จิมเรียบสู้อาลูกลูกชายเปรย์มัดเจติรอบอ่านไอ้ดอมองยาแปนนวลตีปรึกษาสำนักกะลาฮอมสอกเข่งอุปนิรมตรีรถมันตรีกระทรวงหาบไตหนึ่งลูกจิมเตียวจีกันอัฐปไดขนมปิถีอบอซาโตคูบอนุสาวรีเลิกตีสายสปีในทั้งไอเจจิมเนียปมปนแมกราหนึ่งกาใช้อำนาจดอลไปเชียบรถในซาลาขมกำปองประสาทสกปิมโจคาดเปรย์เวงจุมบินปัวรมินิกัญญาไตรรถส้มเทอร์สกไรริกาTNM ទូរទស្សន៍អនឡាញនៅកម្ពុជាកាលពីព្រឹកថ្ងៃទី7ខែមករាឆ្នាំ2021ម្សិលមិញនេះអាយឧត្តមអុកញ៉ាប៉ៃនួនព្រមទាំងប្រធានក្រុមប្រឹក្សាស្រុកពីមជោនិងលោកហ៊ុនច័ន្ទដែនអភិបាលរងស្រុកពីមជោព្រមទាំងសមាជិកក្រុមប្រឹក្សាប្រធានក្រុមប្រឹក្សាឃុំនិងមេឃុំកំពង់ប្រាសាទព្រមទាំងសមាជិកក្រុមការងារចុះជួយឃុំកំពង់ប្រាសាទបានមកមតិគ្នាប្រារព្ធពិធីអបអរសាទរខួបអនុសាវរីយ៍លើកទី42នៃថ្ងៃជ័យជំនះ7មករាក្រោមអធិបតីភាពដ៏ខ្ពង់ខ្ពស់ឯឧត្តមអង្គញាប៉ែននួននិងលោកជំទាវនៅក្នុងពិធីនេះដែរលោកទុំសារ៉េតប្រធានក្រុមប្រឹក្សាឃុំនិងជាប្រធានបកឃុំកំពង់ប្រាសាទបានឡើងធ្វើសេចក្តីរាយការណ៍ជូនគណៈអធិបតីនៃអង្គពិធីទាំងមូលជាពិសេសបងប្អូនប្រជាពលរដ្ឋនៅក្នុងឃុំទាំងមូលដែលបានចូលរួមនៅក្នុងពិធីអបអរសាទរនេះបានជ្រាបនៅអ្វីៗដែលឃុំបានខិតខំប្រឹងប្រែងនាពេលកន្លងមកនៅក្នុងនោះផងដែរលោកភេងហួរប្រធានក្រុមប្រឹក្សាស្រុកពីមជោក៏បានរំលឹកនៅប្រវត្តិខ្លះៗនៅក្នុងពិធីអបអរសាទរខួបអនុស្សាវរីយ៍នៅថ្ងៃជ័យជំនះ7មករាគឺជាថ្ងៃខួបលើកទី42ឆ្នាំដែលប្រទេសកម្ពុជាត្រូវបានសង្គ្រោះនិងរំដោះចេញផុតពីរបបកម្ពុជាប្រជាធិបតេយ្យឬហៅថារបបប្រល័យពូជសាសន៍ខ្មែរក្រហមដឹកនាំដោយប៉ុលពតដែលបានប្រែក្លាយកម្ពុជាទៅជាវាលពិឃាតដ៏ខ្មៅងងឹតអរិយាពេល3ឆ្នាំ8ខែ20ថ្ងៃរបបដ៏ឃោរឃៅព្រៃផ្សៃយុងក្នុងនេះបានធ្វើឲ្យបាត់បង់ជីវិតមនុស្សស្លូតត្រង់អស់រាប់លាននាក់ហើយប្រទេសជាតិទាំងមូលបានវិនិច្ឆ័យអន្តរាយយ៉ាងធ្ងន់ធ្ងរបំផុតនៅក្នុងមតិសំណេះសំណាលនោះផងដែរអាយុដំអង្គញាប៉ែននួនក៏បានរំលឹកផងដែរថាកាលពី42ឆ្នាំមុនប្រជាពលរដ្ឋខ្មែរគ្រប់រូបរួមទាំងកុមារតូចៗដែលរស់នៅក្រោមការបង្ខិតបង្ខំឲ្យធ្វើការលើកកម្លាំងគ្មានថ្ងៃឈប់សម្រាកទទួលទានអាហារមិនគ្រប់គ្រាន់គ្មានមន្ទីរពេទ្យព្យាបាលគ្មានសាលារៀនហើយសិទ្ធិសេរីភាពទាំងអស់របស់ប្រជាពលរដ្ឋត្រូវបានរបបប្រៃផ្សៃនេះបានបំបិទមិនអោយមានប្រជាពលរដ្ឋដែលមានសំណាងរស់នៅតែស្បែកគ្រប់ដណ្ដប់ដោយឆ្អឹងគឺរងចាំតែថ្ងៃស្លាប់តែប៉ុណ្ណោះប៉ុន្តែក្រោយពីប្រទេសជាតិត្រូវបានរំដោះចេញផុតពីរបបឃោរឃៅប្រៃផ្សៃមួយនេះនៅថ្ងៃទី7ខែមករាឆ្នាំ1979ក្រោមការដឹកនាំរបស់គណបក្សប្រជាជនកម្ពុជាគឺពលរដ្ឋមានសិទ្ធិសេរីភាពពេញលេញឡើងវិញហើយប្រជាជនទាំងមូលបានមានសុខសន្តិភាពនិងអភិវឌ្ឍរីកចម្រើនគ្រប់វិស័យមកទល់សប្តាហ៍នេះទន្ទឹមទៅនឹងនោះផងដែរកម្ពុជាក៏មានកិត្យានុភាពនិងមុខមាត់សាជាថ្មីនៅលើឆាកអន្តរជាតិក្រោមការដឹកនាំដ៏ឆ្លៀវវៃបំផុតរបស់សម្ដេចនាយកហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជានិងជាប្រធានគណបក្សប្រជាជនកម្ពុជាក្រោមម្លប់សន្តិភាពជានិច្ចនិរន្តរ៍ថ្ងៃនេះជាថ្ងៃដែលពិសេសភាសាណាស់ដែលយើងបានធ្វើពិធីប្រពខខួបទី42នៃជ័យជំនះ7មករារបស់គណបកប្រជាជនកម្ពុជាយើងទូទាំងប្រទេសតែដោយឡែកថ្ងៃនេះនៅក្នុងភូមិកំពង់ប្រាសាទយើងក៏មានប្រពខកម្មវិធីនៅថ្ងៃនេះដែរហើយក៏ពោលនាំនៅអំណោយដ៏ថ្លៃថ្លារបស់សម្ដេចក្រាហោមឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃក្នុងនាមខ្ញុំជាទីប្រឹក្សាសម្ដេចក្រាហោមនិងជាប្រធានក្រុមការងារចុះជួយនៅភូមិកំពង់ប្រាសាទជាងនេះមានការផ្ដាំផ្ញើរបស់ប្រមុខដឹកនាំរបស់រាជរដ្ឋាភិបាលតាមរយៈក្រុមការងារចុះជួយនៅក្នុងឃុំយើងទាំងមួយនេះដើម្បីចុះមកសួរសុខទុក្ខដល់បងប្អូននិងក៏រំលឹកនៃបុណ្យខួបអនុស្សាវរីយ៍នៃ7មករាយើងបុណ្យ7មករាយើងនេះរដ្ឋាភិបាលជាជួយប្រកាសរដ្ឋាភិបាលជាជួយពីសកលពិសេសទៅជួបដល់ក្រុមនៅបំផុតដែលកាត់សម្រាប់នៅអាហារនៅបំផុតរដ្ឋាភិបាលតាមពលផ្នែករបស់ប្រជារដ្ឋមានទីយ៉ាងទៅមានការប្រកនៃប្រដាលយុទ្ធសាស្ត្រសម្រាប់ជាជំរំទឹកអស់
ชกตายแล้วตามไปตัวข้าในน้องนี้จะถึงรถเดือดชีวิตกับพยมสมรมลักไตพนังให้ปรำปีแม่กรานี่ชื่อต้องลบชื่อกำนาบอกยืมให้ยืมแต่ออกเหนือกู้แต่มันบ่มพลิกนั่งกัดไทรในปรำปีแม่กรานี่บางตีนั่งออกคุณดอกอำเภอแม่กรานี่ยืมแต่ยืมเมียนแต่ยุชีวิตนั่งเมียนอากาศยืมชุ่มเพี้ยนในทุกไงนี่ก็ได้สามเมียนอำเภอแม่กรานี่ให้บางยืมบางมาชุ่มเพี้ยนให้บางสกอลเพี้ยนให้รวมเพี้ยนในการอยู่ว่าต่อสร้างประเทศเราเองตื่นดังขนมไข่มวยนี่ยังเพียงสมชมเรียบดอกบองอุ่นปีจีบรอดปกไม้เมียมินจะอ้อยยังก็ได้สังคมธาตีเทียนเด็กคางไกรสระคมนี่ขยมบ้านแบบเฮียซาเทียนหนึ่งบกตรึกเทือสระมาตีคมปะยังมวยหายหนึ่งเทือตีสาดับใบปนริตีสาน้องซาตาโฮยังนี่ดับใบกัดบัดทอยก็สเต้บอกโอนชีพรอดยื่นตามไปมาเพื่อตำนาหมอกซาติงมหกติงหาเอาไว้เซ็งเตี้ยก็ไปยื่นการขอสเตะนี่เชี่ยสมรรถพอระบกระดับปะไปชี้ชวนยื่นได้ความรังไกรตามระยะยื่นขย่มชีพเทียนกรมการงี้จอกช่วยกับปงประสาทดูเช่นสมัยบอกโอนปุกไม้เมียนกระไดสังคมนั่งดอลการเลือกตักจัดได้ยืมชมแต่ออกเหนือจงกรายกับชมสมพระดำธาบอกสนาจูนกระหนักปะพิจิจุนนี่บางเมียนกาอภิบดเลื่อนบาสันบองโอมบอกสนาไอ้หนักเซิงปะเซิงคือเมียนสังคมในกาปฏิจิตยึดเมียนกาที่ชำราญเตบางนี่ชมสมกาชำนองได้มาวิ่งดอลบองโอมแต่ออกความตรอในกระดาษปัจจุบันหนึ่งความตรอบอสนอจูนสำหรับคนสารชีพมุกรีรัฐไทยบาดักนอนชีนอยู่รองไตรบรรทออทิศบาสมออกคนบันทามจึงในติดติดไอ้ดำองยาไปนวลขนมเนียมเจี๊ยประเทียนกระมการเงี้ยโจช่วยคมกับปงศิลากอบ้านพ้อมน้อมในการประดับพญาสุสุตกได้ได้ในกรดเลิกปีสำนักสำนักกรลาห้ามสอกเข่งอบ้านในอยู่รอบมันไตรดอลประจีปูรอดแตงอ๋อจีปีเซบองโอนขนมคุ้มกับปงประสาทแตงมูลในขนมนุได้ไอ้ดำองยาไปนวลกอบ้านน้อมในองก้อในทวีกาได้จีอำนาจระหว่างสำนักกรลาห้ามสอกเข่งอบ้านในอยู่รอบมันไตรมกใจจุนดาประจีปูรอดขนมเนี้ยตัวบ้านองก้อมวยใบนักทวิการมวยจำนวนถมดังใบจิกาดอสไลในจีบเพียประจำง่ายขนมระยะไปเคล็ดผ่องได้จีจงกร้อยลงเมฆคงกับปงประสาทขนมเนียมจีอัญญาถมมูลฐานบ้านประดับบัดสมเพียดอตุรตัวออนไลน์ที่อันอ้มในกาวิวัฒนการดักน้มสนาได้กู้อากาศสมควบผ่องได้สมดับบัดสมเพียทางคราวนี้มาชมบ้านจีเมฆมูลนกอลจีเมฆคงกับปงประสาทไทยนี้ออกคนชราได้ทางซาปอมเบียนที่อันอันนี้บานมาเจอปอมเบียนในนองคงกับวงศาสมาจึงช่วงใหม่นี้ไอการเงียดักนอมกรุบกรองในรัฐบาลคงสังกัดกลองเมาส์ได้เคยถ้าเปลี่ยนการสามัคคีเพียบเรียงกรมประชาคมกับโดยเจนในนองอังกเพียบแปะปอนในนี้ของคงได้ให้เมียนการโจรมสักการปีปีเชียบรอดหนังบานเพื่อการสอบสายอบเชื้อรัฐยุทธ์ดังปีการงีรัฐบาลคุมสังกัดมาหนังนุ๊กได้คือคุ้มมีติดใดจำนวนใบปอนบุญร้อยสามสับผมเปิลหัตตาติดใดสรบมาให้หนังนุ๊กได้คือมีประชีพรอดจำนวนปอนบุญร้อยสามสับครูซาได้มีจำนวนมนุษย์ปรามปอนใบร้อยผมใบเนี่ยมาหนังนุ๊กได้มีใส่ปีปอนผมเปิลร้อยผมมวยเนี่ยมาจำพวกเพลลุ่มต่างอ้อได้นักคุมปงศาสเมียนจำนวนดอกใส่ให้เพลลุ่มต่างนี้คือคุมบ้านอนุวัตเพื่อการอนุวัตบูติคุมกระโดดจีเมียนการโชว์รวมปีเหมือนดาบเจียบรอดคืนท่าบ้านจำนวนปรามใส่ในจำนวนเพลลุ่มได้สอให้จำพวกเพลจะใส่พรมนี้บ้านมือใส่ให้จำพวกเพลบิดต้องบ้านจำนวนปีใส่ได้เมียนประไว้ปรามร้อยสายสมัยโดยซาแต่มูลที่คุ้มนี่คือท่าตามเป็นชอบสำหรับประจำชั้นนำจังอาวัตในพลอยต้องนองตีจุ่มจวนซาแต่หอยนี่คือท่าเหมือนตอนบานหายดุรอลคือท่าในเมียนจำนวนชั้นพลอยก็ในแต่เติร์สทวีปไทยตามภูมิเนียนเตี้ยคือท่าในควักหาดชั้น
จังสรงเปล่าทศดลรีดรถไทยบ้านกัมพูชีได้ไม่สำได้ได้โจฮุนเซนชินิพมกนักนอมก็โดยเชียร์สมกรุ๊ปคณะนักนอมกรุ๊ปดับคณะต่างอ้อสมสนมเปลสมชุยโชรูมกลางยี่อวิวัฒน์บรรทออบรรทมเตี้ยปลุกลอยซาแต่คุมวักยมบาทนี่เมียนจมน้อยควักฮัดในเพลย์เชียวรถประมาณผู้ดำเนินในดับบอลนี่จะเมียนปีดำเนินการดำเนินการตึกนึงดำเนินการกุ๊กน้องมิชนามประชีพรถได้ประกอบกิจการประบอลในนงคุมกับโปรงซาคือเพื่อเชิญเชียร์กสิกรไปสับปรามเพื่อร้อยเชียร์เนี่ยเพื่อสายนั่งเพื่อจมกาติดตู้นั่งดำดำนามรวมซ้อมขนมได้กอดเมียนการจึงจำไตรไตรหนึ่งของไก่หนึ่งมวนมวยจุนนนได้บ้านในนี้เมียนตีประชุมชวนซาตะหอยมวยกันลายได้จีกันลายสำหรับประชีพรอดมาเพื่อกาลุโดในตีนี้เฮ้ยในนี้เมียนมาดูสกปรกเพียบเมียนมวยกันลายให้สลาเรียนเมียนปฐมศึกษาใบกันลายนั่งเมียนอนุเชลัยมวยกันลายสำหรับไอเซอร์โจเรียนมาให้ก็ส่งลายมอกุนจับปูถนัดน้อมนั่งน้อมในสันติเพียบจูนประชีพรอดในนงตุเตียงประเทศกัมพูชีอย่างเดิมมูก็โดยเชียนในนงคุมกับปงกษัตริย์บอกชิมชมผ่องได้มาส่งออกคนฉลาดเพียบเราอัดช่อระบอกแม่ดิมัดแม่ดิมัดทว่ามาจิตปิดสำรับ